혹시 입주금 부족해 내 집 마련 고민하시나요? 소득 증빙이 어려우신가요? 이제 내 집 마련 고민만 하지 마시고 상담받으세요. 저희가 입주금 없는 좋은 현장으로 내 집 마련 도와드리겠습니다. 오늘은 용인 기흥구 현장입니다. 거실에서 숲뷰 가능한 32평형 3룸 매물이며 거실 외부로 통베란다 있는 현장입니다. 내부는 넓은 거실과 대면형 주방이 있고 방 3개, 화장실 2개, 다용도실 3개 있으며 거실과 안방에 에어컨 설치되어 있습니다. 주변 편의 시설로는 이마트, 상갈역, 초중고 있으며 버스로 이동 가능합니다. 상담 망설이지 마세요.